오늘은 동물의 숲을 찍어볼 건데요. 일단 제 친구 집 먼저 소개해볼게요. 얘는 권태집이에요. 아, 목이 또 물리겠다. 제가 목이 자주 물려요. 얘는 뭐 하는 거지? 아, 운동하는 거. 아니, 나보다 너무 적어. 가버렸네. 얘 집은 좀 좁네요. 제 집보다. 제 집은 여기 가운데 하나가 더 생겼어. 얘는 진짜 운동도 되겠는가? 그러면 좀 가야지. 권태집은 너무 시시해요. 내가 다시 볼게. 쟤는 차코인데 집에 안 들어가가지고 제가 일하러 했어요. 저번에 뭐였더라? 그냥 나뭇가지나 먹어라. 자기는 미안하니까 모모를 줄게 이럴 때도 있어. 이번에는 여기는 브로콜리네 집이에요. 얘 집은 좀 작지만 그래도 멋있어요. 아니, 여기에 뭔가 있었거든요? 근데 없어졌어요. 글러갈 수도 있어. 이제 곧 추석이라서 엄청 좋네요. 말도 안 하니까. 그러네요. 얘 집은 좀 넓지만 이제 여기 옷가게. 가끔 좀 다르네. 제가 필요 없는 게 다 했어. 얘는 얘 언니예요. 얘가 고순이 고욱이에요. 그래도 진짜 힘든 개를 만들고 했겠다. 살 게 없어요. 이렇게 있는데 물에다가 이거였어. 이거 그냥 줄걸. 이런 소리가 팔걸. 이제 제 집을 보여줄 건데 제 집은 방 하나 더 생겼어요. 대출금은 다 갚아가지고. 지붕은 좁은데 그래도 집 안은 넓어요. 불 꺼져 있어가지고. 이제 불을 켜고
이렇게 있는데 이거는 옷 갈아입는데요. 이거랑 이거 케이비도 옷 갈아입을 수 있어요. 이거는 한번 장식해볼게요. 어이. 내 신발 치마는 아니고. 아, 이쯤에 있을 텐데. 나타내시면 돼. 와. 와, 이거 진짜 좋네요. 아, 이게 아닌데. 오, 이게 됐네요, 이제. 한번 굴려봐요. 이제 이거를 좀 밀어야 돼요. 그래야. 응? 누워주시면 이제 돌아갈 수 있네요. 와, 이거 진짜 좋다. 제 옆방도 소개해드릴게요. 제 방 안에도 이동식 화장실이 있는데 이게 좀 시시해요. 안 돼요. 열지도 못하고. 이거는 소박한 작업인데 만들 수 있는 게 여기 위치 있죠? 그러면 제작가를 이런 게 만들 수 있다는 뜻이에요. 만든 게 없어가지고 이렇게 생겼어요. 이건 러그. 그리고 마지막으로 너굴 함정을 소개해드릴게요. 아, 맞다. 4호집도 있었지. 4호집은 핑크색 로봇인데 걔는 로봇인데 잠자요. 하얀 것도 뭐 로봇이 있더라고요. 아, 얘는 좀 넓어진 것 같아요. 뭔가 느낌이 들어요. 얘는 맨날 끼압이에요. 끼압. 끼압, 끼압. 기수? 한번 입어봐야 되겠어. 기수시 뭐냐? 이게 진짜 이거 진짜 친구한테 줘야지. 와! 이 소리가 아니죠. 마지막으로 박물관도 있는데 거기는 3개의 방이 있는데 하나는 계단 안 내려가도 되고 안 올라가도 되고 근데 하나는 내려가서 해야 돼요. 너굴 삼정은
나무통이 2개 있네. 이제 마지막으로 인사드릴게요. 그러면 다음에 또 만나요. 안녕. 구독과 좋아요, 알림 설정까지 눌러주세요. 이건 잊을 없습니다.